rel 치즈소스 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 오븐 치즈 고소한 고춧가루 아삭아삭 매콤한 고춧가루 너무 맛있어 바삭바삭 쭈쭈쭈 너무 맛있어 계란 매콤달콤달콤 너무 맛있어 고춧가루 제가 맛있게 먹으러 왔어요 저는 아이스크림을 좀 먹어요 바닛나면이 없어서 그리는 고소스란함 너무 어울려요 이거 주먹밥을 먹으면 근데 고소한 맛들은 그니까요 너무 맛있게 먹으면 요즘 정리만 찍는중 저는 이 소스에 찍어서 먹으면 더 맛있었어요! 너무 맛있어! 너무 맛있어서 먹으면 더 맛있었어요! 너무 맛있어! 너무 맛있어! 너무 맛있어! 저는 이 소금을 넣어서 먹기 좋은 것 같아요 이 소금은 더 맛있을 것 같아요 제가 먼저 먹으러 왔어요 저는 소금을 먹으러 왔어요 저는 소금을 먹으러 왔어요 소금은 정말 맛있었어요 시청해주셔서 감사합니다. 구독과 좋아요 부탁드립니다. 다음 영상에서 만나요.